ลาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนาอันเป๋นกำสั่งกำสอน ขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้มาเตสน์เตสนา สัมมาสัมพุทโธ วิชชาจารณสัมปันโน สุขะโต โลกวิทู อนุตตโร เจ้าอาวาส เดือนสิงหาคม พุทธศักราช 2563 ก็มาปะกั๋นแหมแล้วเน่อ ศรัทธาญาติโยม อาทิตย์นึ่งก็นึ่งครั้ง เดือนนึ่งเฮาปะกั๋นสี่เตื้อ ศรัทธาญาติโยมป้อออกแม่ออก ก็มาฟังธรรมะดีๆ นะ ซึ่งก็เป๋นก๋านจ้วยกั๋นเผยแผ่ น้ำธรรมกำสั่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า วาระโอกาสบัดนี้ได้เวลาดีแล้วเน่อ ศรัทธาญาติโยมตี้ฟังอยู่ ณ สถานที่ต่างๆ นะ ก็ได้สงับฮับฟัง สดับฮับฟัง ระงับฮับปาก นะ ตั้งอกตั้งใจ๋ฟังอย่างแน่วแน่ ก็จะทำหื้อเกิดศีลสมาธิปัญญา พระธรรมเตสนาตี้อาตมาภาพจะได้น้อมนำมาเตสน์เตสนาธรรมหื้อศรัทธาญาติโยมป้อแม่ปี้น้องฟัง ในต๋อนเมื่อเจ๊าวันนี้นะ มีจื้อเรื่องว่าตานกถา ก็ขอหื้อศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย ได้สดับฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตานัง สีลัง ปะริจจาคัง อัจฉวักมัทธวัง ตัปปัง อักโกธัง อวิหิงสา จะ ขันเต อวิโรธานัง อิจเจเต กุสะเล ธัมเม ทิเต ปะเส อัตตานิ ตะโถ เต ชายะเต ปิเต โสมะนัสสัญจานะปะกันเต สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงตังจายเหย อันพร้อมหน้ากั๋นมานั่งฟังธรรม จงตั้งใจ๋สดับฮับฟังพระธรรมเตสนา อันเป๋นกำสั่งกำสอน แห่งองค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า เปื้อหื้อศรัทธาตังหลายนั้นเล่า ได้นำไปปฏิบัติใจ๊กับต๋น ก็จักเป๋นมงคลดีถี่ล้ำเลิศแก่จีวิตศรัทธาญาติโยมตังหลายบัดนี้แด่เต๊อะ ศรัทธาญาติโยม ป้อแม่ปี้น้องคนฟังตังหลาย วันนี้อาตมาภาพจะได้พรรณนาเถิงคุณธรรม 10 ประก๋านของนักปกครอง หรือว่าผู้นำ อันมีปรากฏในมหาหังสชาดก ขุททกนิกาย พระสุตตันตปิฎก ปื้อหื้อศรัทธาญาติโยมได้สดับฮับฟัง อันเป๋นก๋านเพิ่มพูนศรัทธาปสาทะความเลื่อมใสนะ ทำหื้อเกิดปัญญาปารมี หื้อเกิดขึ้นแก่คณะศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมตังหลาย มีพระราชดำรัส หรือว่าเป๋นปฐมองค์ราชโองก๋านแห่งองค์พระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลตี้ 9 เปิ้นกล่าวเอาไว้ว่า เราจะครองแผ่นดินโดยธรรม เพื่อประโยชน์สุขแห่งมหาชนชาวสยาม เนี่ยนะ เจื้อว่าศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย คงจะคุ้นหูกั๋นดีนะ ตลอดระยะเวลาหลายสิบปี๋ องค์พระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลตี้ 9 ก็ได้ทำต๋ามกำอู้ของเปิ้น ตี้เปิ้นว่าเอาไว้ว่า เราจะครองแผ่นดินโดยธรรม เพื่อประโยชน์สุขแห่งมหาชนชาวสยาม ก็เป๋นอย่างอั้นแต๊ศรัทธาญาติโยม อันนี้คือลักษณะของผู้นำ อู้กำใดเป๋นกำนั้น อู้กำใดก็ประพฤติปฏิบัติต๋ามกำตี้ตั๋วเก่าได้อู้เอาไว้ เปิ้นฮ้องว่าเป๋นคนตี้มีสัจจะ มีความจริงใจ๋นะ และนะ พระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลตี้ 10 นะ ได้สืบทอดต่อนะ เปิ้นก็ได้เปล่งสัจจะวาจ๋าตี้วัดพระแก้วกรุงเทพมหานครเอาไว้ว่า เราจะต่อยอดสืบสานสานต่อ นั่นก็หมายความว่านะ เปิ้นจะต่อยอดแล้วก็สืบสานอะหยังต่างๆ ตี้มันดีอยู่แล้วในบ้านในเมืองของเฮานั้นนะ อนุรักษ์สิ่งต่างๆ ตี้มันดีอยู่แล้ว หื้อมันดียิ่งๆ ขึ้นไปนะ อันนี้ในหลวงรัชกาลตี้ 10 เปิ้นได้ตรัสเอาไว้นะ และในขณะเดียวกั๋นศรัทธาญาติโยมนะ เมื่อเกิดอุทกภัยก็ดี โรคภัยก็ดี วาตภัยก็ดี ศรัทธาญาติโยมหันก่อนะ องค์พระบาทสมเด็จพระเจ้าอยู่หัว ในรัชกาลตี้ 10 ตลอดจ๋นเถิงพระบรมวงศานุวงศ์ตังหลายนะ พระองค์ต้านก็มีน้ำจิตน้ำใจ๋ ในก๋านตี้จะจ้วยเหลือพสกนิกรของเปิ้นอย่างเต็มตี้ โดยสั่งก๋านหื้อหน่วยงานข้าราชก๋านอะหยังต่างๆ แจกถุงยังชีพนะ ซึ่ง 2-3 วันตี้ผ่านมานี้นะ ตังเหนือเฮานี้นะ ประสบอุทกภัย ศรัทธาญาติโยม เฮาจะหันได้ว่ามีองค์กร มีหน่วยงานอะหยังต่างๆ โอ้ เปิ้นเข้ามาจ้วยเหลือนะ แม้กระทั่งถุงยังชีพพระราชทาน โอ้ ศรัทธาญาติโยมป้อแม่ปี้น้องกั๋น ก็ได้กั๋นนะ ก็ไปฮับเอาตี้ว่าก๋านอำเภอพ่อง ไปฮับเอาตี้องค์การบริหารส่วนตำบลเวียงพ่องนะ ส่วนตี้หั้นตี้นี่พ่องอี้นะ ก็ทำหื้อเกิดความปีติยินดีกับพสกนิกรตังหลาย ในขณะตี้เกิดอุทกภัยเกิดขึ้นนะ น้ำท่วมศรัทธาญาติโยม มันก็เป๋นไปต๋ามธรรมชาติของมัน น้ำมันนักขึ้นศรัทธาญาติโยม เมื่อมันนัก มันก็ไหลทะลักเข้าสู่บ้านสู่จอง สู่ตี้อยู่ตี้กิ๋น ตี้หลับตี้นอนของศรัทธาประชาชนนะ น้ำท่วมก็เกิดจากฝีมือมนุษย์นั่นน่ะ ศรัทธาญาติโยม ตี้ไปตัดไม้ทำลายป่าเนาะ ตี้ไปทำลายธรรมชาติเนี่ยเนาะ ศรัทธาญาติโยมเนาะ บ่าเดี่ยวนี้ก็มันก็เอาคืนอะกะ ศรัทธาญาติโยมนะ เมื่อมันเอาคืนนี่ก็สร้างความเจ็บปวดรวดร้าวตึงก๋ายและใจ๋หื้อกับศรัทธาญาติโยมตี้ได้ฮับผลกระทบนะ เพราะฉะนั้นเฮาต้านตังหลายจะต้องแก้ไขตี้ต้นเหตุนะ มาแก้ไขตี้ปลายเหตุอย่างอี้นี่มันก็คงจะยากนะ ต้นเหตุแท้จริงนั่นก็คือเฮาจะต้องจ้วยกั๋นนะ สร้างจิตสำนึกศรัทธาญาติโยมหื้อมันเกิดขึ้นในจิตในใจ๋ของศรัทธาญาติโยมทั่ว ทั่วไปนะ ว่าบ่ควรตี้จะตัดไม้ทำลายป่านะ หื้อจ้วยกั๋นปลูกต้นไม้ต้นตอกนักๆ หลายๆ เพราะว่าต้นไม้เนี่ย ศรัทธาญาติโยม ถ้าฝนตกลงมาเนาะ ต้นไม้ก็จะซึมซับเอาน้ำเอาไว้ในปื้นดินนี่นะ แล้วก็สร้างออกซิเจน สร้างอากาศตี้ดีๆ ปิ๊กมาหื้อเฮาต้านตังหลายได้สูดลมหายใจ๋ แต่กั๋นว่าเฮาต้านตังหลายไปตัดต้นไม้หื้อหมดเนี่ย ศรัทธาญาติโยม ภูเขาเป๋นภูเขาหัวโล้น ภูเขาก๋ายเป๋นภูเขาข้าวโพดไปหื้อหมดเนี่ย ศรัทธาญาติโยม นะ น้ำนะ มันก็บ่มีตี้ดูดซับอะเนาะ ต้นไม้บ่สามารถตี้จะดูดซับลงมาปื้นในดินได้นะ มันก็ท่วมลงมาจากป่าจากเขา ไหลลงมาต๋ามฮ่อมต๋ามห้วยต๋ามหยัง ก็ก๋ายเป๋นน้ำป่าไหลหลากท่วมบ้านคนบ้านหยัง แล้วก็ปั๊ดปาเอานะ ต้นไม้ต้นตอกอะหยังต่างๆ ขี้เปอะขี้ปงอะหยังต่างๆ โอ้ ไหลเข้ามาท่วมทะลักบ้านคน อันนี้อะ ศรัทธาญาติโยม เฮาจะไปโต้ษว่าน้ำมันนัก น้ำมันท่วม มันท่วม มันท่วม อย่างอี้บ่ได้ ศรัทธาญาติโยม เฮาจะต้องเข้าใจ๋เหตุและผลของมันนะ ต้นเหตุสาเหตุของน้ำท่วมนั่นก็คือฝีมือมนุษย์นั่นน่ะ ถ้าเฮาเข้าใจ๋แบบท่องแท้แท้จริงเลยนะ คนมันไปตัดต้นไม้นะ ตัดต้นไม้ต้นตอกต้นหยังต่างๆ มาแป๋งบ้านแป๋งเฮือนเนาะ เนี่ย ฝนตกลงมามันบ่มีตี้ดูดซับลงไปในปื้นดินนะ มันก็เลยไหลทะลักเข้ามานะ อันนี้เปิ้นฮ้องว่ามนุษย์ ฝีมือมนุษย์ เพราะฉะนั้นมนุษย์ก็จะต้องได้ฮับผลกระทบตี้เกิดจากฝีมือของตั๋วเก่า ในตางหลักธรรมพระพุทธศาสนาเปิ้นก็สอนเอาไว้ว่านะ ทุกสิ่งทุกอย่างมันเกิดแต่เหตุนะ ถ้าเฮาสร้างเหตุดีเนาะ สิ่งตี้ดีๆ ก็จะเกิดขึ้นกับตั๋วเฮา แต่ว่าถ้าเฮาสร้างเหตุตี้บ่ดีนะ สิ่งตี้บ่ดีก็จะเกิดขึ้นกับตั๋วเฮานะ อย่างกับน้ำท่วมอย่างเอี้ย ศรัทธาญาติโยมเนาะ เฮาไปตัดไม้ทำลายป่า อันนี้มันเป๋นเหตุ ต้นเหตุของมันนะ ผลกระทบนั่นก็คือเกิดภาวะน้ำท่วม นี่ ผลกระทบนั่นก็คือทำหื้อสภาพอากาศในบ้านในเมืองฮ้อน ฝนบ่ตกต้องต๋ามฤดูกาลนะ ฤดูกาลเปลี่ยนนะ บางครั้งหน้าหนาวเป๋นหน้าฝน หน้าฝนเป๋นหน้าฮ้อน หน้าฮ้อนเป๋นหน้าหนาว เอี้ย สลับสับเปลี่ยนกั๋นไปหมดนะ อันนี้ก็คือเพราะต้นเหตุก็คือว่าฝีมือมนุษย์นั่นเองนะ เพราะฉะนั้นศรัทธาญาติโยม เมื่อมันมีปัญหาอะหยังต่างๆ มันเกิดขึ้นไปอย่างอี้แล้วเนาะ ก็เฮาต้านตังหลายในฐานะตี้อยู่ในบ้านในเมืองนะ ซึ่งก็มีผู้นำนะ ในก๋านตี้จะจ้วยเหลือเกื้อกูลศรัทธาญาติโยมตังหลายนะ เพราะฉะนั้นคนตี้เป๋นผู้นำจะต้องมีหลักคุณธรรมถึง 10 ประก๋าน หลักคุณธรรมทั้ง 10 ประก๋าน ศรัทธาญาติโยมนะ ก็เป๋นหลักตี้ง่ายๆ ตี้เฮาต้านตังหลายประพฤติปฏิบัติกั๋นอยู่แล้วนะ นั่นก็คือ นึ่ง ก๋านหื้อตานนะ ก๋านสงเคราะห์อนุเคราะห์คน จ้วยเหลือคนนะ สอง ก๋านฮักษาศีล สาม ก๋านบริจาคข้าวของ สี่ นะ ก๋านมีความสุจริต มีความซื่อตรงนะ ห้า นะ ก๋านเป๋นคนตี้มีความเพียร บ่ขี้เกียจขี้คร้าน หก ก๋านตี้เป๋นคนตี้บ่ขี้โขดขี้เคียด เจ็ด ก๋านเป๋นคนตี้บ่เบียดเบียนคนอื่น แปด ก๋านเป๋นคนตี้มีความอดทนนะ เก้า ก๋านเป๋นคนตี้บ่ประพฤติผิดนะ หื้อประพฤติปฏิบัติในตางตี้ถูกตี้ต้องตี้ควร 10 นะ แล้วก็ก๋านเป๋นคนตี้มีความอนุเคราะห์ยินดีเพื่อประโยชน์สุขแก่คนส่วนรวม ธรรมะคุณธรรมตัง 10 ประก๋านนี้ ศรัทธาญาติโยมป้อออกแม่ออกตังหลาย เปิ้นฮ้องว่าทศพิธราชธรรมนะ ตานัง สีลัง ปริจาคัง อัจฉวัง มัทธวัง ตะปัง อโกธัง อวิหิง ขันติ อวิโรธนัง นะ ตัง 10 ประก๋านนี้เปิ้นฮ้องว่าทศพิธราชธรรม เป๋นธรรมะของคนตี้จะปกครองคนนะ เป๋นธรรมะของคนตี้เป๋นผู้นำ ผู้นำทุกระดับจั๊นนะ ศรัทธาญาติโยมนะ ผู้หลักผู้ใหญ่ทุกจั๊น บ่ว่าจะเป๋นหัวหน้ารัฐบาล กระทรวงทบวง จังหวัด อำเภอ ตำบล หมู่บ้านนะ ตลอดจ๋นเถิงหัวหน้าผู้นำหน่วยงานอะหยังต่างๆ วัดวาอาราม ป้อบ้านแม่บ้านนะ คนตี้เป๋นหัวหน้า คนตี้เป๋นหัวนำ ผู้นำนะ ทุกสิ่งทุกอย่างในสังคมทุกระดับนะ ศรัทธาญาติโยม จะต้องมีทศพิธราชธรรม คุณธรรมตัง 10 ประก๋านนี้ คุณธรรมตัง 10 ประก๋านนี้ ศรัทธาญาติโยม ถ้าเกิดขึ้นในบ้านในเมืองใด โอ้ บ้านเมืองนั้นมีความโจคดีมีชัย อยู่ก็ร่มเย็นเป๋นสุข อันนี้มันเป๋นธรรมะของพระพุทธเจ้า เมื่อต๋อนตี้พระพุทธองค์ได้เสวยเป๋นพญาเจ้าเมืองนั้นเมืองนี้ พระพุทธองค์นั้น ก็ได้ใจ๊ทศพิธราชธรรมอันนี้นะ ได้จ้วยเหลือศรัทธาประชาชน ทำหื้อประชาชนในบ้านในเมืองของพระองค์นั้นนะ อยู่เย็นเป๋นสุข บ่มีโรค บ่มีภัยอะหยังต่างๆ เกิดขึ้นในบ้านในเมือง อู้ง่ายๆ ศรัทธาญาติโยมประชาชนอยู่เย็นเป๋นสุขกั๋นนั้นนะ ด้วยทศพิธราชธรรม เฮามาดูข้อตี้หนึ่ง ศรัทธาญาติโยม ก็คือตานนะ ศรัทธาญาติโยมป้อออกแม่ออกก็คงจะฮู้จักกั๋นแล้วว่า โอ้ ก๋านหื้อตานมันเป๋นอย่างใด หื้อตานตางก๋าย หื้อตานตางวาจ๋า หื้อตานตางจิตตางใจ๋นะ ก๋านหื้อตานก็คือเป๋นก๋านอนุเคราะห์สงเคราะห์คนตี้มันขาดแคลนนะ ก๋านสงเคราะห์ เป๋นก๋านผูกมิตรภาพไมตรี ศรัทธาญาติโยมนะ หรือว่าเป๋นก๋านปู๋จานะ คนตี้ควรปู๋จาก็ว่าได้นะ ก๋านปู๋จาคุณ หรือว่าก๋านตอบแตนคุณ หรือว่าบำเพ็ญบุญในบุญญาเขต องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสในเรื่องของก๋านหื้อตานอย่างมีเหตุมีผลว่านะ พระพุทธองค์ทรงสรรเสริญก๋านหื้อตานนะ พระพุทธองค์ก็เลยแสดงสมบัติของก๋านหื้อตานเอาไว้สามอย่างตวยกั๋นนะ ก็คือเจตนาสมบัติ เถิงพร้อมด้วยเจตนา ก็คือว่าเป๋นคนตี้มีเจตนาดีก่อนตี้จะหื้อ มีเจตนาดีในขณะตี้หื้อ และมีเจตนาดีภายหลังหื้อ อันนี้เปิ้นฮ้องว่าเจตนาสมบัติ ข้อตี้สอง วัตถุสมบัติ วัตถุสมบัติก็คือเถิงพร้อมด้วยวัตถุ ได้แก่วัตถุสิ่งของตี้ควรหื้อเป๋นประโยชน์แก่คนฮับ ข้อตี้สาม ปฏิคาหกสมบัติ ก็คือว่าเถิงพร้อมด้วยปฏิคาหก คือคนตี้ฮับนะ ซึ่งเป๋นคนตี้ควรหื้อนะ แล้วก็ได้ตรัสสอนในเรื่องของก๋านทำตานว่าเป๋นบุญ เป๋นคุณงามความดีนะ ก๋านหื้อตานเป๋นเครื่องชำระล้างความชั่ว ยกตั๋วอย่างเช่น ชำระความโลภ ชำระความตระหนี่ถี่เหนียวนะ ก๋านทำบุญหื้อตานเป๋นกุศลอย่างนึ่ง เป๋นหน้าตี้ของคนฉลาด ศรัทธาญาติโยม คนฉลาดนี่เปิ้นจะหื้อตาน แล้วก็พระพุทธองค์ก็ได้ตรัสสอนหื้อทำทานเป๋นสัปปุริสทาน สัปปุริสทานนั้นก็ได้แก่ตานของคนดี ของคนฉลาด ก็คือว่าตานอย่างคนฉลาดนะ บ่ใจ้ว่าเอาหวีนะ เอาแว่น เอาแป้งมาตานหื้อตุ๊เจ้า เยียะ ศรัทธาญาติโยม อันนี้เปิ้นฮ้องว่าบ่ใจ้สัปปุริสทานนะ นะ ก็คือว่าตานหื้อมันถูกต้อง หื้อมันเหมาะสมแก่คนฮับ ศรัทธาญาติโยม คนฮับเปิ้นเป๋นตุ๊เจ้า เป๋นพระสงฆ์องค์เณร เฮาเอาเสื้อ เอาผ้า เอาแว่น เอาหวีนะ เอาเครื่องสำอาง เยียะเนาะ นะ เอาเกือบแม่ญ่าแม่ญิงนะ เอาเกือบอก เยียะ ศรัทธาญาติโยมเนาะ นะ เอามาเป๋นของตาน เยียะ นะ เพราะฉะนั้นประโยชน์ตี้ของกิ๋นของตานตี้ศรัทธาญาติโยมจะเอาถวายเปิ้นนั้น เปิ้นก็บ่สามารถตี้จะนำไปใจ๊ไปสอยได้ หื้อมันเป๋นประโยชน์ได้นะ เพราะฉะนั้นจะต้องตานหื้อมันมีความเหมาะสม เปิ้นฮ้องว่าสัปปุริสทาน ก๋านตานอย่างคนฉลาด แต่ศรัทธาญาติโยมบางผู้บางคนตี้เปิ้นตานกั๋น โอ้ เปิ้นฉลาดในเรื่องของก๋านตานนะ เปิ้นก็จะเข้าไปถามตุ๊เจ้าเหียก่อนว่า โอ้ วัดนี้มันขาดอะหยังหา นะ เครื่องใจ๊ไม้สอย เครื่องอุปโภคบริโภคอะหยังต่างๆ มันขาดอะหยังอย่างใดก่อหา นี่เนาะ เข้าไปถามเพื่อตี้จะได้ฮู้ว่า โอ้ วัดนี้มันขาดอะหยังอี้ แล้วเปิ้นก็ไปซื้ออะหยังต่างๆ เหล่านั้น มาถวายตาน เยียะ นะ ยกตั๋วอย่างเช่น ศรัทธาญาติโยม โอ้ เปิ้นฮู้ว่าวัดนี้มีต้นไม้ต้นตอกมันนักลู่ นะ สิ่งตี้มันจ๋ำเป๋นเนาะ นะ ตุ๊เจ้าพระเณรเปิ้นก็จะต้องดูแลต้นไม้ต้นตอก จะต้องหดน้ำหดหยัง นะ หื้อต้นไม้มีความสงบ หื้อมีความชุ่มชื่นยิน มีความชุ่มชื่นนี่เนาะ เปิ้นก็ไปซื้อสายยางมาสัก 100 เมตร 200 เมตร เอามาตานถวายหื้อตุ๊เจ้าเนาะ นะ เพื่อหื้อตุ๊เจ้าพระเณรก็จะได้ใจ๊สายยางในหดน้ำ นะ ต้นไม้ในบริเวณวัด หื้อมันจุ่มเย็นอกเย็นใจ๋ เยียะ ศรัทธาญาติโยม อันนี้มันตานตี้มันเป๋นประโยชน์เนาะ แต่ว่าบางผู้บางคนก็อันว่าเนี่ย ตี้อาตมาภาพว่าไว้ตะกี้นั่นน่ะเนาะ นะ เปิ้นก็บ่ได้ท่อง บ่ได้ถามอะหยังต่างๆ เนาะ นะ ตานต๋ามใจ๋ของเปิ้น ตานต๋ามใจ๋ป้ออุ๊ยแม่อุ๊ยตี้เปิ้นต๋ายไปอย่างเงี้ย นะ แล้วมันจะใดอ่ะ นะ นะ มันจะใดอ่ะ มันก็ไปตันเนาะ ศรัทธาญาติโยมตังหลาย นะ มันไปเยียะอะหยังได้ นะ อย่างป้ออุ๊ยแม่อุ๊ยเปิ้นเกยใส่สิ้นใส่เตียว นะ ใจ๊แว่นใจ๊หวี ก็ซื้อแว่นซื้อหวี ซื้อสิ้นซื้อเตียวอะหยังใส่ในก๋านเตสน์ก๋านธรรมเนี่ย สุดท้ายก็ตุ๊เจ้าก็ใจ๊อะหยังบ่ได้สักอันสักอย่าง ศรัทธาญาติโยม นะ ตานแบบเปิ้นฮ้องว่าความเจื้อของตั๋วเก่า ความเจื้อตี้เป๋นมิจฉาทิฏฐิของตั๋วเก่า นะ ป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยม คนต๋ายตี้เปิ้นได้ล่วงลับดับขันธ์ไปแล้ว โอ้ เปิ้นบ่มีโอกาสตี้จะมาใส่เสื้อใส่ผ้าอาภรณ์ นะ ใส่สิ้นใส่เตียว นะ มาหวีหัวปะแป้งได้อะนะ ร่างกายของเปิ้นนั้น ศรัทธาญาติโยม แตกดับไปแล้ว เฮาต้านตังหลายเอาเปิ้นไปเผาเสร็จเรียบร้อย ฌาปนกิจเสร็จเรียบร้อยละ นะ เปิ้นจะมีก๋ำลังตี้ไหนมาใส่เสื้อใส่ผ้า เสื้อผ้าอาภรณ์ตี้ป้อแม่ปี้น้องได้ถวายตานไป ก๋ายของเปิ้นนั้น นะ สูญสลายไปต๋ามธรรมชาติเสร็จเรียบร้อยแล้ว นะ เหลือไว้แต่ดวงจิตของเปิ้น นะ ซึ่งเป๋นดวงจิตตี้บริสุทธิ์หรือว่าบ่บริสุทธิ์ นะ ถ้าเป๋นดวงจิตตี้บริสุทธิ์ก็ไปเกิดบนสวรรค์จั๊นฟ้า หรือว่าเกิดมาเป๋นมนุษย์มนาแหมครั้งนึ่ง แต่ถ้าว่าเป๋นดวงจิตตี้มันบ่บริสุทธิ์ผ่องใสก็ไปตกอยู่ในเมืองหม้อนรกปู๊น ศรัทธาญาติโยม เพราะฉะนั้นดวงจิตตี้จะได้เสวยของกิ๋นของตานนี่นะ นะ จะต้องเป๋นดวงจิตตี้มีความสะอาดบริสุทธิ์ผ่องใสเต้าอั้น นะ และดวงจิตบ่สามารถตี้จะมาใส่เสื้อใส่ผ้า มาหวีหัวตาแป้ง นะ มากิ๋นกับข้าวกับป๋าอะหยังต่างๆ เหล่านั้นได้ นะ แต่ดวงจิตตี้บริสุทธิ์นั้น ก็จะได้ฮับบุญกุศลตี้เกิดจากก๋านตานของอี่ป้ออี่แม่ตี้ได้ทำบุญหื้ออี้นะ นะ เปิ้นก็จะได้ฮับความบริสุทธิ์จากของกิ๋นของตาน ตี้เฮาได้อุทิศส่วนบุญส่วนกุศลไปหื้อ บ่ใจ้ว่าเปิ้นตานขันข้าวขันป๋าขันนั่นขันนี่ ป้ออี่แม่เปิ้นจะได้กิ๋น เหมือนกับเฮากิ๋น เหมือนเป๋นมนุษย์นี่ บ่ใจ้อย่างอั้นนะ อันนี้เป๋นเรื่องเข้าใจ๋ผิดนะ แต่เปิ้นจะได้ฮับส่วนบุญส่วนกุศลตี้เฮาต้านตังหลายได้อุทิศไปหานะ เป๋นความบริสุทธิ์ตางใจ๋ส่งไปหื้อเปิ้นนะ อันนั้นเปิ้นฮ้องว่าบุญนั่นเอง ศรัทธาญาติโยมนะ แต่ว่าบุญมันมาในรูปแบบของความบริสุทธิ์ผุดผ่องตี้ส่งไปหื้อเปิ้น บุญนะ มันมาในรูปแบบเหมือนกับสายลม ศรัทธาญาติโยม โอ้ มันปั๊ดเอาความเย็นๆ มาหื้อกับก๋ายกับใจ๋ของเฮา เมื่อป้อแม่ถูกลมปั๊ดนะกะ โอ้ มันเย็น มันจื้นอกจื้นใจ๋ มันสบายก๋ายสบายใจ๋อย่างอั้น บุญก็อย่างเดียวกั๋น ก็เหมือนอย่างอั้นนะ ศรัทธาญาติโยมนะ มันก็ปั๊ดเอาสิ่งตี้มันเย็นๆ เข้าสู่ร่างก๋ายของเฮา ทำหื้อร่างก๋ายชีวิตจิตใจ๋ของเฮานั้นมีชีวิตชีวา ในขณะเดียวกั๋น ถ้าอากาศมันหนาว เฮาได้แสงแดด แสงแดดอุ่นๆ หิงแดดอุ่นๆ บุญก็อย่างเดียวกั๋น ศรัทธาญาติโยม มันก็จะปั๊ดเข้าสู่ร่างก๋ายและจิตใจ๋ เหมือนกับแสงแดดอุ่นๆ ตี้เฮาหิงในต๋อนหน้าหนาวอย่างอั้นนะ บ่ใจ้ว่ามาตานจิ๊นลาบจิ๊นป๋าแก๋งอ่อมจิ๊น เสื้อผ้าอาภรณ์นะ แล้วส่งไปหาเปิ้นเสร็จเรียบร้อย เปิ้นก็จะได้กิ๋นเหมือนกับเฮากิ๋นอี้นะ บ่ใจ้อย่างอั้น อันนี้เปิ้นฮ้องว่าเป๋นมิจฉาทิฏฐิ เป๋นความเข้าใจ๋ผิดในเรื่องของก๋านหื้อตานนะ เพราะฉะนั้นโยมป้อโยมแม่ เวลาจะตาน ก็หื้อเป๋นสัปปุริสทาน ก็หื้อตานแบบคนฉลาด ตานหื้อมันเหมาะสมนะ อันใดควรตาน อันใดบ่ควรตาน ก็ใจ๊นะ ผญาปัญญาพินิจพิจารณาหื้อมันรอบคอบ หื้อซักถามความต้องก๋านของคนฮับเหียก่อนนะ ไปถามมันเต๊อะ ตุ๊เจ้าพระสงฆ์องค์เณรนี่นะ ว่าวัดวาอารามขาดเครื่องอุปโภคบริโภคอะหยังก่อ ในวัดในวาก็ถามเปิ้นนะ แล้วก็เฮาต้านตังหลายก็จะได้ฮู้ความต้องก๋าน เฮาก็จะไปซื้อของกิ๋นของตานนั้นนะ แป๋งข้าวตอกดอกไม้เหีย จตุปัจจัยก็ต๋ามเจตนา ก็ไปถวายตานแล้วอุทิศความบริสุทธิ์ความต้องก๋านของคนตี้หื้อและก็คนตี้ฮับนั้น ไปหายังคนตี้ล่วงลับดับขันธ์ไป ก็จะเกิดเป๋นประโยชน์นะ เพราะฉะนั้นศรัทธาญาติโยม ของกิ๋นของตานอะหยังต่างๆ เฮาก็จะต้องตานต๋ามความเหมาะสม และก็ตานหื้อมันสมสมัยในยุคปัจจุบันตวยนะ อย่างสมัยยุคปัจจุบันเนี่ย ศรัทธาญาติโยม ตุ๊เจ้าพระเถรเณรน้อยมันเป๋นตุ๊เจ้ายุคสมัยใหม่แล้วเดี๋ยวนี้นะ เป๋นพระเป๋นเณรยุคไอทีแล้วนะ เป๋นพระเป๋นเณรยุคโลกาภิวัตน์น่ะเนาะ นะ บางผู้บางคนก็ โอ้ ศรัทธาญาติโยมเนาะ นะ ของกิ๋นของตานอะหยังต่างๆ นะ บางครั้งก็เอามาถวายตาน พระเถรเณรน้อยก็ใจ๊ประโยชน์บ่ได้ ยกตั๋วอย่างเช่น เมี่ยงเนี่ยเนาะ ศรัทธาญาติโยมเนาะ บุหรี่เนี่ยนะ เมี่ยงกับบุหรี่ เนี่ย บุหรี่ก็เป๋นบุหรี่แบบสมัยโบราณ บุหรี่ตี้อันเอาต๋องมาปั่น ปั่น ปั่นเอาเนี่ยนะ ศรัทธาญาติโยมเนาะ นะ บุหรี่ต๋องจาเนี่ยนะ อันนี้เปิ้นฮ้องว่าหื้อตานบ่สมสมัย บ่เข้ากับสมัย ซึ่งพระเณรเถรน้อยบ่าเดี่ยวนี้ โอ้ เปิ้นบ่ได้กิ๋นเมี่ยงแล้ว เปิ้นบ่ได้กิ๋นบุหรี่แล้ว ศรัทธาญาติโยม แต่เฮาต้านตังหลายก็มากึ๊ด มาแป๋ง มาด่า เอาสิ่งต่างๆ เหล่านี้มาตานนะ เอามาตานไว้ตี้วัด เออ พระเณรเปิ้นบ่ได้กิ๋น บ่ได้ชอบ บ่ได้ฉันเนาะ นะ ก็เลยเอาขว้างไปเหีย เอาทิ้งไปเหีย มันก็เสียประโยชน์บ่ดายนะ เปลี่ยนจากเมี่ยง เปลี่ยนจากบุหรี่ หื้อมันเป๋นอย่างอื่นนะ หื้อมันมีประโยชน์นะ เปลี่ยนจากเมี่ยงบุหรี่ หื้อมันเป๋นส้มเขียวหวาน เออ เป๋นส้มโอ นี่เนาะ เป๋นบ่าเต้าบ่าแต๋ง เออ มันก็จะดีมีประโยชน์ เอาไว้คบไว้ฉันได้ แม่นเข้าใจ๋ว่า โอ้ อันนี้ตานหื้ออี่ป้ออี่แม่เปิ้นมักเมี่ยงมักบุหรี่นะ อันนี้บ่ใจ้นะ เปิ้นกิ๋นบ่ใจ้ได้เมี่ยงบุหรี่นะ ถ้า จะหื้อเปิ้นกิ๋นเมี่ยงกิ๋นบุหรี่ ก็ต้องซื้อหื้อเปิ้นต๋อนตี้เปิ้นยังมีชีวิตอยู่กับเฮานะ ต๋อนตี้เปิ้นมีชีวิตอยู่กับเฮา อี่ป้ออี่แม่ก็ซื้อหื้อเปิ้นกิ๋นติ๊กๆ หมากเมี่ยงบุหรี่ เสื้อผ้าอาภรณ์นะ ข้าวต้มข้าวหนมนะ จิ้นส้มของหวาน หรือว่า โอ้ ของตกแต่ง เครื่องตาหน้าตาปากอะหยังต่างๆ นะ ซื้อหื้อเปิ้นใจ๊ต๋อนตี้เปิ้นยังมีชีวิตอยู่อันนั้นนะ บ่ใจ้ว่าเปิ้นต๋ายแล้วล่วงลับดับขันธ์ไปแล้ว ก็ไปซื้ออันนั้นอันนี้หื้อเปิ้น เสื้อผ้าอาภรณ์อะหยังหื้อเปิ้น เปิ้นตึงบ่ได้ใส่ เปิ้นมีโอกาสตี้จะได้ใส่ละนะ ทำไมถึงมีโอกาสตี้ได้ใส่ อ้าว ก็ลูกเต้าเหล่าหลานนั่นน่ะ ก็เอาเปิ้นไปฌาปนกิจเผาเหียหมดละ อี่ป้ออี่แม่ เผาร่างก๋ายนะ เผาจิตวิญญาณเปิ้นเหียหมดละ เปิ้นจะนะ จะใส่เสื้อผ้าอาภรณ์ได้อย่างใดนะ เพราะฉะนั้นของกิ๋นของตานศรัทธาญาติโยม ก็จะต้องเป๋นของกิ๋นของตานตี้หื้อมันเหมาะสมกับกาลสมัย อย่างสมัยบ่าเดี่ยวนี้ โอ้ ตุ๊เจ้าพระเณรเนาะ เป๋นอยู่ในช่วงของยุคโลกาภิวัตน์ อยู่ในยุคของไอที ศรัทธาญาติโยมนะ โลกมันเปลี่ยนแปลงไปแล้วนะ ทุกของกิ๋นของตานอะหยังต่างๆ ก็จะต้องปรับปรุงเปลี่ยนแปลงไปต๋ามสภาพกาลเวลานะ บ่ใจ้ว่าเอาของกิ๋นของตานสมัยเมื่อ 60-70 ปี๋ก่อน เอามาตานสมัยปัจจุบันนี่ มันก็บ่ได้ แต่ว่าเฮาอนุรักษ์ได้ ศรัทธาญาติโยม เฮาจ้วยกั๋นอนุรักษ์ได้นะ อย่างเช่น ก๋วยตี๋นจ๊างเนี่ย ศรัทธาญาติโยมเนาะ นะ เฮาก็เวลาเฮาทำบุญตังบ้านตังจองตังหยังนะ เฮาก็มีก๋านสานก๋วยตี๋นจ๊าง แล้วก็เอาก๋วยตี๋นจ๊างนะ ใส่ข้าวต้มขนม จิ้นส้มห่อนึ่ง ของหวานอะหยังต่างๆ นะ เอาไปถวายตุ๊เจ้า เอาไปตานอย่างอี้ก็ได้อยู่นะ ก็ยังมีประโยชน์อยู่ แต่ว่าบางสิ่งบางอย่างตี้มันใจ๊บ่ได้แล้ว ตี้มันบ่มีประโยชน์แล้วอี้นะ อย่างหมากเมี่ยงบุหรี่ อย่างหมู่เนี่ย ศรัทธาญาติโยมเนาะ มันบ่ได้ใจ๊สอย บ่ได้ใจ๊หื้อมันเกิดประโยชน์ เอามาถวายตานเปิ้นก็เอาไปขว้าง บ่ได้นะ อย่าเนาะ อย่างกิ๋นหมากกิ๋นปู อย่า ศรัทธาญาติโยม เปิ้นบ่ได้กิ๋นกั๋นแล้ว สมัยบ่าเดี่ยวนะ ตุ๊เจ้าพระเณรเปิ้นก็บ่ได้ฉันกั๋นแล้วนะ เฮาดามานึ่งก็นอกจากตี้จะเสียเวล่ำเวลาตวยนะ แล้วก็เสียประโยชน์ตวย เนี่ย อะหยังหลายๆ อย่าง มันก็ทำหื้อเกิดใจ๊ประโยชน์บ่ได้นะ เพราะฉะนั้นของกิ๋นของตาน ศรัทธาญาติโยม เฮาจะต้องเป๋นสัปปุริสทาน ทานอย่างคนดีมีฉลาด ทานอย่างคนดี ทานอย่างคนฉลาด ตานหื้อมันถูกกาลสมัย และของกิ๋นของตานนั้นจะต้องเป๋นตี้ต้องก๋านของคนฮับ คนฮับนั่นก็คือใผ ก็คือตุ๊เจ้าพระสงฆ์องค์เณรเนาะ เฮาต้านตังหลายก็จะต้องถวายตานหื้อมันเหมาะสมกับตั๋วเปิ้นตวยนะ แล้วก็ของกิ๋นของตานนั้นจะต้องบ่ทำหื้อตั๋วเก่าแล้วก็คนอื่นเดือดร้อน อย่างอี่ป้ออี่แม่อย่าเนาะ เอาบุหรี่เอาเมี่ยงมาตานตุ๊เจ้าพระเณรอย่านะ ถ้าเกิดว่า โอ้ ใจ๋ตุ๊เจ้าพระเณรต๋นนั้นเปิ้นบ่ตั้งบ่มั่นนี่เนาะ เปิ้นก็ไปหยิบเอาบุหรี่มาสูบมาหยัง ก็ก๋ายเป๋นว่านะ ส่งเสริมในเรื่องของยาเสพติดหื้อเกิดขึ้นไปเหีย อย่านะ บางผู้บางท่านเนี่ย ปะโต้ เอาแผวเหล้าขาว เอาแผวเบียร์ เอาแผวเหล้าแดง อะหยังต่างๆ มาถวายตานปู้นเหีย ศรัทธาญาติโยม ซึ่งมันบ่ใจ้นะ ถ้ามาถวายตานตุ๊เจ้าพระเณรต๋นนั้นฮับเอาไปนะ สติ อันเปิ้นฮ้องว่าสติบ่สามารถตี้จะยับยั้งชั่งใจ๋ตั๋วเก่าได้ ก็เอามากิ๋น เอามาดื่ม โอ้ ก็ก๋ายเป๋นขี้เหล้าขี้แยนะ เป๋นขี้เหล้าหลวงไปเหีย อย่า ศรัทธาญาติโยมนะ เพราะฉะนั้นของกิ๋นของตานจะต้องบ่เยียะหื้อคนอื่นได้เดือดร้อนนะ และบ่สร้างหื้อตั๋วเก่าได้เดือดร้อนนะ เอาละ อันนี้ในเรื่องของตานเนาะ ข้อเดียวบ่ได้นะ ศรัทธาญาติโยมนะ เดี๋ยวในวันพฤหัสบดีหน้าก็จะมาอู้เรื่องของตานแหมกำนะ เอาหื้อมันชัดเจนแจ่มแจ้งนะ เพื่อหื้อศรัทธาญาติโยมได้สดับรับฟังธรรมะของพระพุทธเจ้าอย่างเต็มตี้ ฝ ฟังหื้อมันครบตึง 10 ข้อเน่อ ศรัทธาญาติโยม เอาละ ต่อไปก็จะได้ฮับสายหน้าไมค์เนาะ จากบรรดาคณะศรัทธาญาติโยมแหม 10 นาทีนะ เบอร์โทรศัพท์ก็วัดหนองยาวเน่อ อี่ป้ออี่แม่ 089 955 8998 โทรมาได้ละเน่อ จะฮับโทรศัพท์